제가 유튜브 하나요? 응? 그래서 팬을 만났는데 이분이 제일 좋으신 분 같아서 이분하고 잼모타 해서 만나자고 해가지고 잼모타를 만나게 잼모타 해서 이렇게 만나게 됐습니다. 이게 제가 전에도 이렇게 올렸지만 저도 이렇게 구독자하고 만나서 하는 걸 좋아해요. 그래서 이렇게 구독자분들을 가끔씩 들어갈 때가 있거든요. 여러분 용용이 채널을 아시나요? 이렇게 물어보면은 안다고 하신 분은 제가 일단 첫 번째로 아시는 분들에겐 진출을 해드릴 수가 있고 안 해드릴 수가 있는데 그게 랜덤이기도 하고 하지만 저를 만나면 스샷은 물론 재미있는 게임들까지 같이 즐길 수가 있습니다. 오늘은 한 번만 이쪽으로 옮겨서 원래 한 10분 있었거든요. 그래서 너무 영광스러워서 구독자가 그 순간에 4명이 늘었어요. 그래가지고 너무 감격스러워서 이렇게 그쪽이 좀 너무 시끄러워가지고 이쪽으로 옮겨졌어요. 아직 오셨네. 이분도 너무 좀 잘하시는 것 같아요. 물론 저보단 잘하지만 뭐 귀요미 분들을 위해서라면 저는 어디까지 떨어질 수 있습니다. 귀요미 분들을 위해서라면 저는 묵묵히 같이 갈 수 있으니 걱정하지 마세요. 찾아지고 하신가? 오시고 있지. 확인도 한번 해주니까 자기가 밀린다고 자기 놓고 갈까봐 뭐 이런 걱정을 딱히 안 하셔도 돼요. 기다려줍니다. 이분이 좀 잘하시거든요. 제가 그리고 진짜 응원을 많이 받았는데 구독자 100명이 되라고 100만 명 되라고 이렇게 응원해주시는 분들이 계시더라고요. 진짜 너무 감사합니다. 나중에 이 은혜를 한번 갚을게요. 진짜로. 저는 제가 제 구독자 100명만 돼도 진짜 너무 좋을 것 같아요. 100명이 된다면 공약을 하나 걸고 싶은데 무슨 공약을 걸죠? 공약이라 하면 딱히 생각이 안 나. 공약 100명을 하면은 제가 구독자가 100명이잖아요. 그러면은 제가 이게 서버 제가 잼모타에 들어올게요. 잼모타에 들어와서 이제 귀요미 분들 하고 무조건 구독과 좋아요 필수, 알림 설정은 해주면 좋고요. 이렇게 좀 해주시길 바랍니다. 아니 구독은 무조건 하셔야지 팬미팅 가능하시고요. 100명 되면은 제가 잼모타에 할 건데 제가 라이브 방송을 키든지 일단은 한번 해볼게요. 오늘 이제 분량 좀 다 쓴 것 같으니까 오늘은 그냥 갈게요. 그리고 저 엔딩 인사는 뭐 바로 해야 되는데 뭘로 할까요? 그것도 댓글로 적어주세요. 안녕.